오르투스인가? 어때? 기회를 주지. 나를 위해 일할 마음이 있다면 우리를 귀찮게 하던 어빈과 아이멜을 이 자리에서 해치워라. 그리고 두 개의 신부를 선불로 나에게 충성을 맹세하라. 농담하지마. 너를 움직이고 있는 것은 오크투신의 가르침이 아니야. 단지 걸려고 손에 넣기 위한 야망이야. 그 녀석을 도울 순 없어. 어빈, 크루얼린과 신부를 지켜. 볼게이드는 나에게 맡기고 어서. 아, 못 이겨요. 너무 세 얘가. 아, 마치 하나 실체가 아닌가? 알아챘나. 과연 루티스군. 그림자에게 발그레 결계를 통과하는 것도 가능했다는 건가? 얼간이 바스토와는 다르게 이용 가치가 있어 보이는 녀석이라 생각했는데 기대에 어긋났군. 루티스 괴로워하며 죽어라. 아이고. 크롤린 무사하셨습니까? 나는 걱정 없다. 자네들은 괜찮나? 옥토 신도 같은 붉은 머리 남자에게 침입당했습니다. 다행히 다치는 사람 없지만 남자는 신전에 잠복 중입니다. 오, 신자들은 신전 밖으로 피난시켰습니다. 분명 판단이다. 이렇게 노리는 건 카르사 쿠에프다. 신보는 내가 가지고 있어. 하지만 예배당해. 루티씨가 걱정이에요. 신관장, 전 승려를 동원하여 크롤님의 신부를 지켜라. 어빈 돌아간다. 방해자가 끼어들었고, 근데 메드람 놈은 어디 간 거야? 메드람이네요. 뭐라고 있던 거냐? 서둘러 최고도사 크롤을 쫓아가 그녀의 신부를 가지고 있다. 카르사 쿠에프를 빼앗아와라. 그건 계약이 없다. 멍청한 모처럼의 기회를 헛되게 할 참인가. 내가 장관할 빤이다. 나는 암살자. 이를 시키고 싶으면 계약을 맺어라. 게다가 그림자가 계약을 할 마음은 없고 신부가 필요하다면 스스로 찾아라. 안심해라. 이미 맺은 계약은 반드시 지킨다. 굿. 실체가 아니면서 신부를 손에 넣을 수 있겠나? 융한 마법으로 약한 자를 괴롭히는 게 한계다. 이 아이도 가엾게도. 루티스씨. 아, 루티스씨. 내놈 메드람. 내가 루티스를 농담하는 건가? 볼게이드의 원흉 마법이다. 어서 구하지 않으면 그 일단 죽는다. 어째서 여기 있는 거지? 계약을 다하기 위해서다. 누구와의 계약이냐? 내놈 볼게이드에게 혼을 팔아넘긴 건가? 기다려요 가웨인. 이 사람 무척 슬픈 노천을 가지고 있어요. 당신이 볼게이드와 함께 행동하는 건 본심이 아니지요. 너는 정신전의 인간인가? 그렇습니다. 오레시아 선생님이 가르쳐줬으나 깊은 슬픔에 뒤덮여 있는 사람은 때론 자신의 의지와 반대로 행동하게 된다고. 잘난 척하지마. 위선이다. 위선이 아닙니다. 그 다음에 죽어라. 암호같이 저주를 풀어다오. 오빠. 아이멜 죽은 거야 이거? 괜찮아. 당장 치료해줄게. 아이멜 앞으로 한 사람. 메드람 이놈. 우하하하. 볼게이드 잘했다 메드람. 그것이 오코톤 신의 기쁨이 된다. 보았는가? 발두스 신의 숭배하는 자들이요. 오늘은 꼬마 계적 한 명의 목숨을 끝냈지만 다음에는 반드시 카베사의 구애포를 받아가겠다. 각오해라. 너희들이 한 사람을 차례대로 죽여서라도 신보를 나의 손에 넣겠다. 후후후. 뭐야 이거. 기쁜 일이야 했을 신보의 환영식은 사신간 볼게이드와 암살자 메드람의 습격이 위해 피 비리는 않은 식이 되어버렸다. 아이멜은 두 번 자신을 죽었어 지금? 옛날에도 충격인데 지금도 충격인데? 마이시아는 그리고 아이멜 고트님과 결별한 루티스마저도 사신간 볼게이드가 건 주술에 쓰러졌다. 어빈 단지 슬픔에 떨며 아이멜의 곁에 있을 수밖에 없었다. 아이멜을 죽여버렸네 저 녀석이. 시간이 멈춰버린 듯 했다. 그때부터 며칠인가. 어빈은 마치 혼이 빠져버린 망자처럼 알맹이가 빠져버린 듯이 덧없는 나날을 지냈다. 친구 죽고 여동생 죽고 이대로는 구할 수 없어. 안됐지만 손을 쓸 수가 없어. 이 저주의 마법은 강력하다. 아무것도 할 수가 없어. 어빈 손님을 데려왔다. 들어오게. 미첼이네요. 다른 나라의 내 친구다. 그는 마법 수업의 일환으로 세계에 유효히 여행하고 있지. 미첼이라고 합니다. 내가 이쪽으로 온 목적은 마법의 달만이 아닌 3현자와 만나 그분들의 장점을 접하는 것이었습니다. 다들 아시는 것처럼 엘필 때는 3현자란 여기 가웨이님, 지브리의 디너케님, 돌아가신 레미라스님 이렇게 세 분입니다. 3현자가 3명이네요. 애처하게 돌아가신 레미라스님과는 살아다 뵈는 것을 이루지 못했습니다만 디너케님과는 만날 수 있었습니다. 미첼은 디너케가 만나 너의 일을 듣고 협력을 부탁받았다. 어린 시절부터 발수신전과 오크투신전의 싸움에 당신 남매가 힘을 얻은 것도 그리고 아이멜이 목숨을 잃은 것도 미약합니다만 제가 힘이 될 수 있는 일이 있을 겁니다. 가능하다면 제 협력을 받아주셨으면 합니다. 그렇다면 저도 후회를 남기게 됩니다. 내가 타고 온 차가 습격당하고 있는 것을 알려준 건 바로 미첼이다. 그는 여기에서 디너켄에 가는 도중 그 자리를 지나가다 너희들에게 기절하고 있는 동안에 볼게이드를 격퇴해주었다. 그때 전 이 세상에 우연이 없다고 생각합니다. 관계가 되는 것은 무언가 의지하고 움직이고 있다고 생각하지요. 신이라고 하진 못하겠지만 미첼에게 제한이 있는 듯해. 나도 미첼의 얘기를 듣기 전까지는 잊고 있었지만 이 엘필딘에는 말투신과 오크투신과 다른 체계를 가진 신의 전승이 남아있다. 세타의 북쪽에 있는 해안의 작은 마을 도쿠스의 전승이 전해지고 있습니다. 그 해안에 떠있는 진실의 섬에 시대의 싸움 전에 세계를 통치하고 있던 신이 있다고 전해지고 있습니다. 저와 함께 진실의 섬으로 가죠. 어빈. 여행 도중에 들은 이야기에 의하면 진실의 섬에는 어떤 주스리고 풀어낸다는 성수가 있는 듯합니다. 도쿠스 마을 밖에 신목인 가시나무가 있고 그 잎을 진실의 섬의 성수에 담그면 어떤 주스리고 푸는 묘약이 된다고 합니다. 동생과 친구를 잃은 당신의 슬픔은 헤아릴 수 없겠죠. 루티스 씨는 적이 없을지도 모르고 당신에게 루티스 씨의 주술을 풀 수 있는 가능성이 있다면 당신은 진실의 섬으로 가는 게 좋습니다.
말 너무 길다. 맞죠? 진시성으로 간다. 네. 그냥 가자. 갑시다 그냥. 네. 네. 갑시다. 빠르면 일주일 정도 걸린답니다. 미첼이 합류했구나. 12에 16. 엄청 센 녀석이네요. 서둘러라. 갈 수 있죠 이제는. 예, 아마 보물 상자가 있었던 것 같은데 기억엔. 맞죠? 있죠? 난심의 가루, 난심의 가루. 매직베리어. 매직베리. 총 10개 이상은 못 가는구나. 네, 다음에 가지러 올게요. 잠수 잠겨있다고? 되게 중요한 거가 들어있나 보다. 잠겨있는 거 보니까. 스피드로프가 들어있는데 너무 많이 사도 문제네. 텐트나 이런 걸 주지. 꽉 찼어요. 지하에도 뭐 또 있네요. 지하로는 갈 필요 없죠 지금. 지하로 가면 혹시 뭐 열쇠라도 있나? 한번 가볼까요? 미첼, 어빈 루키어스.
뭐 어디야 여기 어디로 나온 거야? 잘못 나온 건 아니겠지? 행동력 1만 줄고 서키트? 여기 어디야 여기는? 어떻게 그런 짓을? 아 여기 와서다가 진실성은 어떻게 가야 되는 거지? 아 근데 진짜 순식간에 다 죽어버렸어요. 마일도 죽고 예전에 제가 어렸을 때 이거 했을 때 마일 죽었을 때 슬펐던 것 같아요. 뭐지? 나가야 돼요. 우선 파도가 치는 바다를 건너야 된답니다. 근데 어디로 가야 되는지 모르겠네. 진실의 성. 아, 제가 헷갈렸는데 도쿠스 마을로 가면 돼요. 도쿠스 마을. 도쿠스 마을. 동서남북 세타로 갔다가
빰빰빰. 발키드 세타 위에 도쿠스가 여기 위에 있어요. 한참 가야 되네. 전임을 열쇠 좀 쓰게 해주지. 강해 보이는 놈이건? 동서남북. 빠우방. 세타. 어차피 제가 도쿠스 가야 되니까요. 다른 친구 레벨업이 너무 안 돼서 거의 안 돼도 되는지 모르겠어요. 와, 미칠 마법은 제가 제일 높죠 지금. 옛날에 제가 어빈 했을 때는 그때 흑마법인가 백마법이었던 것 같은데 정령은 처음 해봐서. 동서 남북 도쿠스. 척구조 녀석 하나가 나올텐데. 하하. 도와주세요. 이 앞에 척구조가 나왔어요. 굉장히 많이 있어요. 얼마나 많길래. 와, 많긴 하다. 꽤나 황당하게 나타나는군. 세일은 한 명이면 뭐 다 해결할 것 같아요. 몸빵으로도. 와, 미칠 진짜 세다. 아, 때리지 못하잖아. 길 막혀갖고.
와 미첼 진짜 세다. 미첼이 뭐지? 이제 괜찮겠지? 굉장해. 순식간에 해치웠다. 고맙소. 이제 안심하고 여행을 계속할 수 있겠어. 미첼이 마법. 아 미첼이 흑마법사네. 어쨌든 얘가 낫네 훨씬. 걔 나중에 걔 누구냐, 걔 키워봤자 의미가 없을 뻔했네. 아 클럽이네. 도끼 갖고 있는데 제가. 어 좋아. 여기 쉴 수 있는데 있으면은 도쿠스에 쉬는 데 있나? 그러면 전체 설정, 전체 자동 수동 잘 됐지 뭐. 정령을 좀 써서. 여기 도쿠스입니다. 자와 사람에게 가시나무 잎 달라달라 부탁해보죠. 실먹이 잎이니까요. 간단하게 나눠주지 않을지도 모릅니다.
아, 만화 다 썼어요. 도크스 남세타. 실내 신목에게 가시나무 잎을 한 장 얻을 수 있을까요? 좋아. 하지만 마을의 특별 천연기념물이니 다른 사람들에게도 일단은 물어봐. 알겠어요. 가시나무이 필요하다고 상관없을 것 같은데. 실내 신목의 가시나무 잎을 한 장을 얻을 수 있을까요? 좋아. 하지만 저건 마을의 공지사니니 다른 사람들에게 물어봐. 설마 요즘 세상에 가시나무잎 전설을 믿고 저주를 풀 약을 만들려는 건 아니겠지? 그 전설은 아직 누구도 시험해 본 적이 없어. 여하튼 위선이 바다는 파도가 역해서 진시의성까지 위험을 견디며 가려는 녀석은 없으니까 뭐 필요하다면 마음대로 해. 실내 신목의 가시나무 잎을 한 장 얻을 수 있을까요? 좋아요. 하지만 모두에게 소중한 나무니까 똑같은 얘기예요. 대부분. 여기 사람이 한 분 계시네. 실내 신목의 가시나무 한 장 됐고요. 여기 마지막 신목의 가시나무 가지고 가. 하지만 물이 나오니까 다른 녀석들에게 일단 물어봐. 전원의 허가를 얻었어요. 모든 동해를 구하기는 했는데 배를 타고 어떻게 가야 되는 거지? 모두의 동의를 얻었어요 지금. 어쨌든 마을사람 전에 허가를 얻었습니다만 가시나무 잎을 가지러 가도 될까요? 그거 고생했군. 귀찮았지? 아니요. 도쿠스에서는 모두의 의견을 존중하여 마을 전체에 관련된 일은 마을사람 전원이 정하고 있지. 자 이제 가시나무 잎을 가지러 가도 되네. 고맙군. 아 뭔가 가시나무 잎을 얻으러 가는 거지. 예, 흡수하는 게 좋을 거야. 신목에서 나오는 잎을 가져가는 건 금지되어 있어. 얻는 법은 낙엽밖에 없겠지만. 와크라 녀석이 가시나무 강장에 낙엽에 덜어졌다고 모아서 태우러 갔는데 조금 전에 갔어. 빨리 가야 돼요. 가시나무 숲. 빰빠라밤. 자동 선택할게요. 어빈 죽을 뻔. 텐트 쓸게요 하나. 이제 올라가 보겠습니다. 근데 생각보다 물의 정령은 좀 약한 것 같아요. 그 바람의 정령이나 이런 것들 좀 센 것 같은데. 아 미첼 만화를 지금 텐트 한번 쳤는데 저렇게 많이 썼어 지금 만화를? 아 미첼은 만화를 안 쓰게 해야 될 것 같아요. 쟤 너무 세다. 중요할 때 써야 되는데. 미첼 너 마법 금지야. 너 오늘부터 마법 금지야. 미첼 오늘부터 마법 금지입니다.
타는 냄새군. 아차. 와, 무슨 일이지? 가시나무 잎은 낙엽으로 굉장히 더러워져서 모아서 태워버렸는데. 전부요? 그래, 전부. 이런. 어라? 에? 미안해요. 뒤로 봐요. 뒤? 한 장이 머리에 붙어있어. 정말이다. 참 센스가 있네요, 발콘사가. 이 입만 필요한가? 자, 가지고 가. 아, 고마워요. 그럼 다음은 진실선까지 어떻게 하냐가 배를 빌려주면 좋겠는데. 마을로 돌아와서 부탁할 수 있는 한 부탁해보지. 그러죠. 음악이 웅장해요. 음악이. 도쿠스 잘 됐군. 실례, 진실의 성으로 배를 가고 싶은데 이 배를 빌릴 수 있을까요? 주무도 많은 녀석이군. 마을 사람 전원에게 물어보면 빌릴 수 있을까요? 이건 내 배야. 그럴 필요 없어. 어차피 파도가 심해서 고기 잡이도 못 나가니 빌려줄 수는 없지만 파도에 휩쓸려가도 난 몰라. 예, 조심하죠. 아마 괜찮을 겁니다. 진실의 섬이라 좋아. 그런 일은 빌려주지. 내 배는 작아서 두 사람밖에 탈 수가 없어. 그 이상 타면 가라앉아 버릴걸? 곤란하군. 별 수 없지. 나와 미칠 두 사람만 하지. 미안하지. 여기서 헤어지지. 아이 뭐야. 알챔. 울켰어. 아이 안녕. 이따 봐. 위에 고용 다시 하러 올게. 갑니다. 아, 옛날에 만든 거 치고 그래픽 참 좋다. 옛날 그래픽 말씀드리는 거예요. 굉장한 파도야. 이래서 진실의 섬에 다가갈 수 없겠는걸? 그냥 바다를 진정시킬 수밖에 없겠군요. 바다를 진정시켜? 얘 뭐야? 얘 뭐 바다까지 진정시킬 수 있는, 뭐 얘는 뭐 바다의 파도를 진정시킬 수 있는 거는 우리가 알고 있는 크리천, 네? 예수님밖에 없는데 얘가 예수님도 아니고 참 이해할 수가 없네요. 굉장해. 이런 마법 처음 봐. 시간 없으니까 이럴 때 능력을 아낄 순 없죠. 다음에는 배를 고속으로 달리게 하겠습니다. 바람을 친구로 삼으면 되는 겁니다. 바람을 친구로. 그렇습니다. 바람이여, 나의 작은 바람을 가도록 하자. 야, 근데 이게 대사가 진짜 많네요. 근데 이것도 만드신 분들의 또 생각을 하면 좀 읽어주긴 해야 되는데 너무 많아서 제가 적당히 읽을 건 읽고 패스할 건 패스할게요. 이해해 주시기 바랍니다. 어것이 보입니다. 저기 진실의 섬입니다. 진실의 방으로 들어와. 진실의 방이 생각나네. 갑자기 나는 마동석이 진실의 방이 생각나지 왜? 저지를 푼다는 중요한 목적이지만 이 섬에는 무엇인 건지 왠지 호기심이 솟구치는군. 자, 진실의 방으로 갑시다. 여기도 싸움이 있을 것 같은데. 유적이다. 상당한 고도움에 지냈던 사람들 유적인 듯하군. 도쿠 사람들의 선조일까? 한번 가보죠. 정문이 어디야? 정문 닫혀있는데? 뭐야? 어디 뭐 새길이라도 있는 거야? 어디 있지? 여기 밑에가 내려가는 길이 있구나. 부서졌네요. 이건 맹점이군요. 분명히 이 신전을 지키는 자들은 악한 자들이 이곳에 들어올 수 없도록 입구에 강력한 봉인을 했을 겁니다. 근데 자연의 낙반으로 붙어진 부분을 통해 쉽게 침입할 수 있게 될 거라곤. 거기까지는 계산할 수는 없었겠지. 정말 그렇습니다. 저도 무언가를 봉인할 때는 주의하기라죠. 제가 알기로 왼쪽에 맨 끝에예요. 그 위치가. 여기 아니고 맨 끝으로. 이것이 성수. 이물의 가시나무 잎을 적시면 루스의 주술을 분리하게 되는 건가요? 적시하군요. 그래 보자. 어비는 가시나무 잎을 살며시 품에 넣었다. 이제 루스를 구할 수 있습니다. 다행이군요. 어떻게 될지. 이 앞으로 가보면 섬의 진정한 의미의 진실의 섬이 되는 핵심과 접할 수 있을지도 모릅니다. 뭔 말이야? 이번 벽화는 오쿠투 심이랑 발두스의 그건데
굉장하군. 토쿠스의 백성은 문자를 가지고 있지 않습니다. 이게 그대로부터 메시지겠 어쨌든 대단한 벽화인데요. 두 마리의 용이 싸우고 있다. 이 용은 그대로 용이 나타나는 게 아니라 신들의 싸움을 그린 듯하군요. 발두스 어구쯤이죠. 이 그림을 본 것만으로 어느 쪽이 누구인지 알 수가 없군. 나에게는 어느 쪽이나 사악해 보여. 이 벽화를 남긴 자의 생각이 전해져 그렇게 느끼는 건 또 모릅니다. 반대 토쿠스의 선조도 같은 것을 느꼈겠죠. 그건 그렇고 그들이 이 신들을 숭배하고 있었다면 이곳에 조각한 것도 나름대로 납득이 하지만 마을의 상황으로는 그렇지 않은 것 같은데 답은 하나입니다. 경고. 그렇게 생각할 수 없군요. 뭐야, 이 공간에 특별한 힘이 흐르고 있습니다. 역시 그렇군. 이 느낌은 전에 느낀 적이 있는 감각과 같은 거야. 저의 나라에 있는 샤렌이라 불리는 지사가 비슷한 것입니다. 역시 일정 조건에 갖춰지면 영성으로 예언을 볼 수 있겠는데 왜 이거야? 뭐야, 뭘 보여주겠다는 거야? 아, 맞다. 이게 미래를 예언하는 무슨 구슬 같은 건가? 앞으로 체험할 일을 알려준답니다. 예. 나쁠 건 없죠. 한번 보겠습니다. 예언의 힘을 끌어내기 위해서 써야 되는 특징 묘관이 필요하겠지만 제 마법으로 대신할 수 있답니다. 한번 봐보죠. 좋아 보여줘. 시작합니다. 이게 아마 제가 알기로는 이게 힌트가 됩니다. 제가 결국은 이 사람들 찾아가야 돼요. 그걸 거예요 아마. 뭐야, 쟤 누구야? 어디가 여기는? 저 사람은 어디지 여기? 이거 어디야? 저 사람을 만나야 되고 한 명이고 어딘지 모르겠네요. 그리고 여기는 그 오두막이고요. 레미라스 할아버지고. 어릴 적 나와 마일이다. 빨리 여빈 기다려. 탐험이다. 부조선으로 가자. 그래, 이건 과거의 풍경인 건가? 아, 할아버지가 여기다가 뭘 숨겨놓나 보네. 설명까지 지게 할 수는 없고 필요한 때가 되면 스스로 운명을 문을 두드리겠지. 그래, 여기 그때까지 여기에서 여기에 하나 가다 놨고 세 번째는 어디야? 아, 여기 또 바다야? 호수가 있는 곳이에요. 호수 참고로 세 번째 힌트. 바이란 호수인가? 어디 저기? 호수의 신? 마지막 하나. 여기는 어디지? 다 모르겠어요. 묘지. 다 힌트예요. 참고로 이거를 보고 해야 되는데 뭐 공략집 보면 알겠죠. 저도 공략을 좀 보기는 해야 돼요. 옛날에 갖고 기억이 하나도 안 나요. 나를 위해 살생을 계속하는 것을 그만둬. 괜찮아, 나는 괜찮아. 당신만 나를 생각해준다면. 우선 가장 먼저는 제가 아는데 오두막으로 가도록 하겠습니다. 보였나요? 여러가지 얘기를 꺼낸 것 같군요. 상당한 정보량이 있던 모양이야. 여러 장소가 보였어. 신전 같은 곳에 명상하는 사람, 내가 자란 집도 보였어. 그리고 어딘가에 호수, 쓸쓸해 보이는 묘지까지. 장소라고 내곳, 무엇을 말하고자 하는 것인지 그만으로 판단이 서질 않는 것. 당장 모든 것을 알려고 하지 않아도 합니다. 뒤에서 신경을 쓰고 있으면 반드시 알게 될 때가 오겠죠. 지금 보았던 광경이 그리 멀지 않은 미래에 당신의 운명과 관계 있는 될 것입니다. 당연하죠. 제가 이거를 깨야 엔딩을 보니까. 그럼 발크도로 들어가죠. 루드스가 걱정입니다. 자, 빨리 가시죠. 몬스터가 나올 줄 알았더니 몬스터 한 마리도 안 나오네요. 다행이죠, 어떻게 보면. 미로처럼 만들어놨어. 여기 정면이구나. 아닌가? 어디요? 어디고? 아니, 어디고? 가운데에 있을 것 같은데 왜 가운데에 없지?
헷갈려. 어디요? 아니, 어디로 가야 돼? 여기 맞는 것 같은데? 아, 근데 어떻게 가야 돼? 아, 진짜 이거 이렇게 완전 미로로 만들어 놨어. 아, 현타 오려고 그러네. 아, 어디야? 아, 들어온 거는 되게 쉽게 왔는데 나가는 길은 모르겠어. 아니, 미로처럼 만들어 놔가지고. 길은 여기밖에 없는데? 여기 위로 올라가는 길이 저기로 가야 되거든요. 여기 밑으로 와야 된다는 얘긴데 여기로 어떻게 가지? 아, 이쪽이구나. 아, 천천히 천천히. 맞죠, 여기죠. 아, 헷갈렸어요. 여기는 열릴 것 같은데 열렸어요. 어우, 진짜 엄청 헤맸다. 에이? 배를 어디다 세웠지? 배가 없어졌어. 대체 누가? 엄청난 살기가 넘치고 있어요. 메드람이가 이 녀석 온 거 아니야? 메드람? 너희들의 배는 바다로 뛰어보냈다. 이제 여기서 나갈 수 없어. 메드람, 여동생의 원수죠. 너는 정신전의 사람이지. 그렇다면 아이멜의 원수를 지금 여기서 갚아주마. 냉정해져야 돼요. 그의 내면에는 강한 살기와 함께 알 수 없는 슬픔이 느껴져요. 뭔가 이유가 있는 듯합니다. 실패는 나도 지지 않을 거야. 저 자식이가 아이멜이 볼게에게서 나를 죽이라는 의뢰가 있었다. 너의 목숨 내가 받겠다. 이게 쉽게 될까? 너는 그때도 아이멜에게 정치적 사람이냐고 물었지. 그 여자는 그렇다고 대답했다. 그래서 배웠다. 모두 착각하고 있어. 우리들은 어릴 적부터 정전에서 자랐다. 그래서 아이멜은 자신의 정신전의 사람이라 생각하고 있었던 것 뿐이다. 루티스도 그래. 그녀는 옷끝은 숭배하고 있긴 했지만 볼게드의 야망의 진리를 벗어난 곳이 있다는 걸 알고 진정한 자신을 되찾았다. 나는 암살자다. 의뢰가 있으면 이유는 필요 없어. 간다. 열받아. 제멋대로 쥐를 만들고 있어. 나에겐 발루스도 옷끝도 관계없어. 상대가 안 돼요. 근데 워낙 센 녀석이라. 조금만 하는 것 같은데 벌써 지친 건가? 닥쳐. 잘난 소리도 인간에겐 정의를 버리고 슬픔을 넘어서지 않으면 안 되는 때가 있다. 그것이야말로 신들의 분쟁이 가져온 대지의 족쇄다. 왜지? 메드람의 슬픈 상념에 신경 쓰이는군. 저 남자와 싸우지 말란 직감이. 신들의 싸움에 휘말리고 있어야 하나? 이런. 어빈의 감정이 혼란해져 있어. 죽어줘야겠어. 역시 미첼이 세긴 세요. 어빈씨, 검을. 이마 부분 그리 길게는 못 갑니다. 가져. 바다에 빠지는 거야, 그냥. 풍덩. 방해가. 메드람과 싸움에 운을 품은 미첼은 어빈과 메드람과의 대결을 강력하게 저지했다. 파도의 흐름이 부드러졌다고 들었어. 섬까지 마주나갈 생각이었지만 설마 그쪽에서 흘러주려는 생각도 못했다. 엿먹었습니다. 아무튼 앞뒤스러운 순간적인 일이어서 앞뒤를 생각하지 않고 뛰어들어 버렸습니다. 가시나무 잎은 도쿠스의 나노바다 진세섬에서 성스러운 물에 적셨습니다. 다행이다. 메드람이라는 남자에게는 뭔가 특별한 이유가 있는 듯합니다. 게다가 메드람과 어빈은 좀 더 시간이 지나서 만나는 게 바람직하지 않을까. 제대로 싸운다면 어느 쪽인지 죽음까지 생각해야겠죠. 두 사람은 적대시하고 있습니다. 그러나 공통된 슬픔을 지니고 있습니다.
좀 더 시간을 두면 무언가를 만들어내는 긍정적인 관계로 변할 거라 생각할 수 있으니까요. 그럴지도 모르지. 긍정적인 관계로 변한다. 어빈은 어릴 때부터 그런 희망을 갖게 한 아이였지. 온화하게 살아왔다. 남에게 신부를 맡긴 거겠지. 희망을 향한 그 여행을 시작했는군. 아마도. 가해인이 어떻게 또 때마쳐 배가 왔네요. 정신이 드나요? 여기는 가해인님의 배랍니다. 배도 있어. 아주 큰 배를 갖고 있네, 가해인이. 나는 배에서 이곳이 제일 좋다고. 안전해, 수고했어. 이 배는 나의 배다. 강에 닿을 때까지 아무 상관 없이 푹 쉬어. 바다는 좋지. 참 좋아. 대항해 시대? 대항해 시대가 이제부터는 대항해 시대가 온다. 그 얘기가 생각나네요. 말 다 걸어야 되나? 말 다 걸어야 되나요? 슬슬 강이 보이는군. 발크들에게 항구가 없지만 가능한 가까운 해안에 배를 대도록 하자. 곧 발크들로 돌아간다. 가인은 배를 발크들 가까이 강에 대어 어빈 일행은 신전으로 길을 서둘렀다. 돌아가는 길은 가인이 수습한 덕분에 아무 문제도 일어나지 않았고 어빈 밑에 가인 세 사람은 무사히 발크들에 도착했다. 무사히 돌아서 무엇보다 다행이다. 인사하지 않아도 돼. 어서 루티스의 주소를 풀어주게. 처방은 내가 하지. 어빈씨. 가시나무 잎을 손에 넣었군요. 그래, 어빈이 손을 썼지. 작은 병을 꺼냈다. 이제 처방은 끝났다. 이 붉은 빛에 감도는 액체를 마시면 볼게이드가 건 루디스의 주술을 풀 수 있을 거야. 왜? 당신은 어째서 나를 구하려 했지? 조용히 약이나 마셔. 갑자기 상남자 됐어요. 조용히 약이나 마셔. 좋은 표현 아닌가요? 약이나 드셔. 약간 이렇게 했을 수도 있을 것 같아요. 왜냐면 열받잖아요. 동생이 죽었잖아요. 근데 안쓰럽죠. 체력을 헛되게 쓰지 말라고. 괴로워하는 자를 구하는데 무슨 이유가 필요해, 안 그래? 자, 이것밖에 없어. 손에 엎드리지 마. 가위는 주의하며 가시나무 잎으로 만든 약을 루티스 입에 넣었다. 붉은 빛 감도는 물방울은 한 방울 두 방울 루티스 입으로 떨어졌다. 이게 주홍 물방울인가 혹시? 이제 괜찮아. 루티스도 곧 좋아질 겁니다. 어때, 루티스? 전에 머리 고통이 사라져. 괴롭지 않아. 주술이 풀렸어. 약효가 있어. 다행이다. 야호. 이제 겨우 저도 짐을 내려놓는군요. 주술은 풀렸지만 아직 몸은 약해진 상태니 네, 자고 있어야 됩니다. 답은 그래. 그러면 돼. 그럼 나는 이만. 돌아가는 건가? 예, 제 세계로 돌아가겠습니다. 원래 엘필덴의 3연제를 배면 한번 고국에 돌아갈 생각이었습니다. 하지만 어빈 씨, 루티스의 걱정이 되어 그냥 돌아갈 수 없었습니다. 미첼 씨, 다시 만날 수 있을까? 언젠간 다시 도우겠습니다. 실은 대연자님의 배에 선원과 약속을 했으니까요. 선원? 토마스 씨라고 했는데 녀석인가? 네. 그는 꽤 흥미로운 생각을 하고 있더군요. 제가 진시의 섬으로 건너가기 위해 파도를 잠재운 걸 알더니 가가부의 태풍도 진전시킬 수 있는지 물어보더라고요. 가가부의 결계를 배로 횡단하려면 실력 좋은 선원을 모으는 것보다 신뢰되는 마법사를 동료로 삼는 게 지는 길이라고 하여. 말 너무 많다. 배워야지. 예. 미첼이 빠지겠네요. 미첼씨 고마워요. 같이 가서 도움이 많이 되었어요. 예, 반드시. 정말 고마웠네. 글 쓰신 분도 힘들겠다. 쉽지 않았겠다. 수위로. 저 데려가두기로 했어. 놔두기로 했어. 너네가 공부를 해서 언젠간 스스로 스테인글라스를 고쳐주다고 말했지. 저희는 저 스테인글드 글라스를 좋아했으니까. 미첼씨가 진시의 섬을 함께 가져와서 간신히 살았어. 나 혼자서는 갈 수도 없었을 거야. 어빈. 이젠 이거다 싶은 목적이 없어. 단지 진시의 섬에서 몇 개인가 영상을 보았어. 영상. 미첼씨의 말에 의하면 앞으로 내 인생에 힌트가 숨겨져 있다던데. 암시 같은 건가? 네. 수로가 흐르는 유역에 명성하는 신관과 같은 사람, 호수에 떠있는 사람, 쓸쓸한 묘지, 사군된가 그래요. 수로가 흐르는 유역이란 건 아마도 가든힐이라고 하나 힌트 주고, 모스 호수에 있는 키트마을, 가든힐, 키트마을, 묘지만 안 알려주네. 루티스, 내가 같이 가겠어. 도와준 빛을 갚으려고 그런 말을 한 거라면 잊어버려. 그때에는 뭐든 목적이 필요했어. 기분 전에 그것뿐이야. 통명스럽죠 지금. 진시섬에 가져왔잖아. 나는 살 수 있었던 거야. 겨우 구한 목숨이 나에게도 목적이 필요해. 당신의 진시섬에서 받은 예언은 나에게도 무관한 게 아니야. 무슨 소리야? 나는 오크튼 신의 가르침을 믿고 있었어. 아니 볼게이드 일행들이 끌어다녔을 뿐이고 지금 진리 자체는 틀림없다고 믿고 있어. 네. 난 진실을 알고 싶어. 당신의 섬에서 본 장소 가보고 싶어. 그렇다면 나와 바스터는 뿔뿔이 터진 발두스의 신체인 6개의 심벌을 모으는 게 임무였어. 당신들이 가지고 있던 카브사 쿠엘프 그리고 2개. 그 구에 4개가 있다는 얘기잖아. 맞죠? 이든 스코티아 데프티스 질의 내 정령이 지키고 있다는 거. 그러니까 내 정령을 잡아서 키엘포나 이런 것들을 똑같은 걸 얻는 게 목적인 것 같습니다. 네, 심보를 얻는 거죠. 이거 너무 길어서. 네. 저도 목이 아파요. 너무 말이 많으면. 네. 말 대신해서 루티스가 합류했습니다. 마일이 죽을 거면은 아이템을 좀 주고 죽지. 왜
아이템 좋은 거 많이 갖다 줬는데 같이 그냥 넘어가는지는 모르겠지만 왜 못 나가지? 어벤이 누수한지 좋아진 상황. 어벤은 진실섬에서 본 풍경을 찾아 여행자 것을 크루얼에게 구했다. 진실의 섬에서 받은 계시를 확인하는 여행인가? 아주 찬성이다. 실은 나도 그걸 권해볼 참이었다. 그래 좋은 수도 있어. 발크대의 고대 문을 조사해보니 20년 지하에 전이문이라 불리우는 특수 이동 장치가 설치되어 있다는 것을 알아냈다. 전이문을 사용하면 한순간에 이동할 수 있어. 그 장치가 설치되어 있는 발크드, 바로와 필딘의 하나는 거지만 세 군데라도 갈 수 있으면 대박이죠. 네, 고맙습니다. 노자에게 500노제. 예, 500노제 감사합니다. 우선은 저 동료를 좀 데리고 올게요. 혼자 루트스 이렇게 둘만 가면은 큰일 납니다. 뭐 알선소 쪽에 한 명 분명 있을 것 같고 알선소가 어디 있는지 모르겠네. 나오면 안 되고. 알챔 있다. 알챔 기다리고 있었습니다. 똑같이 여행할 수 있는 거군요. 그래, 들어와. 알챔이 지금은 가외인 얻기 전까지는 알챔이 지금 저한테 무조건 필요한 존재입니다. 여기에 있나 혹시? 그 알선소가? 어디 있어? 알선소. 텐트가 몇 개지 지금? 5개면 되죠. 잠깐만. 얘가 알선소에 없다고? 어디 있어 그럼? 이제 알선소 있을 것 같았는데 어디 있지? 루티스. 행동력이 제일 기능력이 4가 올라가는구나. 방어력 4. 행동력이 너무 느리다. 행동력을 올려줄게요. 여기 있구나. 루키어스. 내가 다시 필요해진 건가? 오케이. 너한테 내가 장비를 줬어. 너한테 윈드 멘탈이 너한테 있잖아. 이게 장비가 혹시 좀 괜찮은 거 있나 한번 봐볼게요. 나이프보다는 공격력 15, 아머, 행동력 마이너스 2, 링메일 28, 26. 행동력 10. 와, 돈이 비쌀수록 좋네요. 와, 윈드메터 8,000원짜리였어. 와, 럭키링. 링메일 하나 사야 되겠다. 행동력 10 마이너스. 와, 메틀 재킷 괜찮은데? 이걸 어빈이 쓰는 게 좋을 것 같은데? 체인메일도 갖고 있긴 한데
메틀 재킷 사겠습니다. 잠깐 행동력이 너무 느리면 좀 문제가 있나? 어차피 어비는 솔직히 방어가 중요하니까 메틀 재킷을 사겠습니다. 됐어요. 어비는 메틀 재킷을 아 이미 샀구나 메틀 재킷을. 아이고 행동력 엄청 떨어질 텐데. 루키오스 루티스 알챔 그래 메틀 재킷을 제가 입고 있었군요. 몰랐습니다. 맥레인의 세타까지 편집배달 세타 지문반 금머리 장식 발크드 브리엣지 발크드 오호스 동굴 스웨터를 만들기 위한 지수를 재주게 해주세요. 알선소 일은 됐고 제가 뭘 해야 되냐면 갑자기 멘붕이 왔네. 뭐 해야 되지 아까? 지금 오두막 가야 돼. 오두막. 저장을 하고 깜빡 제일 중요한 걸 안 할 뻔했네요. 저장하고